প্রিয় ভিউয়ার্স, সিলেট সুনামগঞ্জ সড়ক তেমুখী, তেমুখী পয়েন্টে আনন্দবাজার। আমরা আনন্দবাজারে আছি। এখানে সুন্দর একটি বাজার করা হয়েছে এবং চমৎকারভাবে রাখা হয়েছে দোকানগুলো। আমরা এখান থেকে আপনাদের জন্য ছোট্ট একটি ভিডিও তৈরি করছি, আশা করি আপনাদের ভালো লাগবে। চাচা, আপনে ভালা আছইন নি? আলহামদুলিল্লাহ, রাখেন ভালা। চাচি, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা। আর আমার ভাই বোন ফুরুতাইন আপনার? আলহামদুলিল্লাহ, ভালা আছে। সব ভালা নি? ইনশাআল্লাহ। মাশাআল্লাহ। আপনার ব্যবসা কিতা ভালা নি না বাদ? খুব ভালা আছে। ব্যবসাও ভালা চলে নি? জি, ব্যবসা চলে। আচ্ছা, আচ্ছা, চা খাইরা যে একটা ভালা নি? এইটাও চা খাই সব সময় আমরা খাই, না খাইলে তো ভালা লাগে নি? জি, খুব ভালা। মানে সবটাও ভালা? খুব ভালা। আরে, চাচার বলে সবটাও ভালা। এগু শক্তির মাইল নি? আচ্ছা, আচ্ছা, উকান থাকেনি লগে। কোনানো বাড়ি আপনার? আমার বাড়ি আপনার সাতগ্রাম সরুগাঁও বলে। সাতগ্রাম সরুগাঁও নি? আচ্ছা, আচ্ছা, মাছ কিতা অনো বেচইন না আর কুনুখানো? বেশি দিন বিভিন্ন জায়গা। এখন বর্তমানে আজকে আইছে, ওখানে আইছি আপনার। আরো বইছি কেন? হ্যাঁ। মাছ কেমন চলে কেন? ও মোটামুটি আপনার ওগুলা চলে। চলে। নয়া বাজার চলায় না। আলা উঠবো। এটা মাছ কোন জায়গার? এটা মাছ হইল কি আপনার তেমুখী পয়েন্ট আড়ত মাছ। তেমুখী পয়েন্ট সংলগ্ন আড়তর মাছ। হ্যাঁ। আচ্ছা, আচ্ছা, এটা ডিমওয়ালা নি? এ না, এগুলো তো ডিম নাই আপনার। ওগুন তো ডিম নাই নি? একটার মাঝে ডিম হইতে পারে। হইতে পারে। যাই হোক, ফাতিও আছে নাকি এটা? ফাতিও আছে। এটা কয়টা দোকান আছে মাছর? মাছর চারটা দোকান আছে। চারটা দোকান আছে। তারা আইছে না নি এবো? তারা আইরা। যাই হোক, প্রিয় দর্শক অকল, আপনারা দেখরা আমরা আছি এইন গেলা কইতে। হ্যাঁ? কই গেছইন বা? আর সবজি বাজারও আছে, আপনারা দেখউক্কা, ওই যে আর ওটা কিতাবা, শুটকির বাজার। শুটকি কিতাবা, এটা দেশি না বিদেশি? দেশি বিদেশি আছে নি? বিদেশি কোন দেশর শুটকি? হ্যাঁ? এটা কোন দেশি? চিটাগাং তো ওই যে দেশি। চিটাগাং দেশো না নি? আচ্ছা, আচ্ছা। এটা কত করি? এটা টেংরা শুটকি কত করি? ও, 60 টাকা শো, 600 টাকা কেজি। আর লইচ্ছা? সমান নি? ইগু? 50 টাকা শো, 500 টাকা কেজি। আর এটা কিতা ইছা নি? এক সপ্তাহ পাইরে বা শর্টে না কিতা রো? হ্যাঁ, মোটামুটি সপ্তাহ আছে, সবজি রেন গেলা কই। আর দোকানগুলা আরো বাকি রইছে, এগুলা চালু। ফাকিও দেখা যায় আছে। ফাকিও বিকে নি ইনো? ফাকি না, এটা কুয়েল, না নি? কুয়েল। হ্যাঁ, কিতা পাওয়া যায়? কবুতর আছে নি ইনো? কবুতর বিক্রি অই গেছে নি? মুরগও তো বিক্রি অই গেছে মনে হয় সব। আল্লাহ রে, একটু পরে আইবো নি, বাজার লাগবো। আপনার কিলা চলের তে? ভালা চলের না নি? কেজির দাম কত করি এখন? 100 টাকা নি? দাম কমে না নি? আরো বাড়ের নি? পেঁয়াজির দাম 100 টাকা, পেঁয়াজ আর বাড়তো না নি, না কমবো? বাড়ি গেছে। যাই হোক, আমরা একটু ফার্স্ট টাইম আইছি, এর লাগি হয়তো কাস্টমার কম। আমরা আশা করি আস্তে আস্তে কাস্টমার অকল আইবা, আইলে আমরা বুঝতাম পারবো যে, আপনারা দেখরা ইনো ফানগুয়া, সাদা, হকলতাও পাওয়া যায়, বিস্কুটও পাওয়া যায়। KG KG biscuit. বিস্কুটর মালিক যে বড় মাজন বনো, হ্যাঁ? গুয়া কত করি বা কেজি? 500 টাকা, 500 টাকা, 350 টাকা। 500, 550, 300। কেমন চলের ই আনন্দবাজারও? বাজার কোন সময় লাগে? আরো কয় ঘন্টা পরে? আসর বাদ থাকি আরম্ভ হয়, না নি? যাই হোক, মোটামুটি ইনো আইলে আপনারা সব তো পাইবা, ও দোকান পান, গুয়া, সাদা, মাছ, তরকারি, কম বেশি হকলতাও আছে এগুর ভিতরে। মুরগ, পাখি, ডিম, দরজা, কড়া, হকলতা। আনন্দবাজারর দায়িত্বে যে আছইন, তার লগে একটু মাতি। ভাই সাহেব, ভালা আছইন নি আপনে? জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছি। হয়। আপনার বাজারর অবস্থা কিতা? আমরা যেহেতু একটু আগে আইছি, বাজার তো লাগে মনে হয় আরো পরে। যে ওলা ওলা শুরু অর বাজার, মোটামুটি খুব ভালা চলের। কয়টা পর্যন্ত চলে বাজার? রাত্রে 10টা, 11টা, 12টাও বাজে। 12টা বাজে নি? জি। আচ্ছা, আচ্ছা। কেমন জমছে আপনার নতুন বাজার এটা? মোটামুটি আল্লাহর হুকুম নতুন অবস্থায় খুব ভালা জমছে। ভালা জমছে? জি। আচ্ছা, তো এখন দোকান তো মনে হয় আরো কিছু বাকি রইছে না কিতা? যে দুইটা দোকান খালি রইছে, আর বাদ বাকি সব ফিল আপ হয়ে গেছে। আপনার ইনো কিতা কিতা আছে? আমার এখানো মাছ আছে, সবজি আছে, শুটকি আছে। শুটকিগুলা খুব উন্নত মানের, হ্যাঁ। এগুলা বাইরে পাঠাই যায়। বিস্কুট আছে, গুয়াপান আছে, ভুসি মাল আছে, ব্রয়লার মুরগ, এরপরে দেশি মুরগ, ডিম আছে, কোয়েল পাখি আছে, মানে সব ধরনের আইটেম 1 টাকা থেকে সব আপনি কিনতে পারবেন। দামটা আসলে তারা কিলা নিরা বা দামটা? ইনশাআল্লাহ আমরা অন্য অন্য খান থাকি আমরা বর্তমানে সীমিত দাম নিচ্ছি। অন্য অন্য জায়গা থাকি? অন্য অন্য জায়গা থাকি মধুরকা সবজির যে বিষয়, অন্য জায়গা থাকিও 5 টাকা কেজি প্রতি কম আছে। কম আছে। বাজারে অন্য খানো যেখানো মাছর যে দাম আছে, তার থাকিও এখানো কম আছে। ইনশাআল্লাহ আপনারা আইলে দেখতা পারবা, নিজে আইয়া যাচাই করতা পারবা। যাই হোক, প্রিয় ভিউয়ার্স, তেমুখী পয়েন্ট আনন্দবাজার, অনেক সুন্দর একটা বাজার হইছে। আপনারা আউকা, বাজারটা নতুন চালু হইছে। এখানে আপনে যেটা যেটা পাওয়ার সবটাও পাইলিবা, একলগে অন্তে বাজার করি যাইতা পারবা। আর যেহেতু আমরা একটু আগে আছি, এর লাগি কাস্টমার দেখাইতাম পারলাম না, তবে আরও কিছু সময় পরে কাস্টমার বাড়বো। আমরা অন্য একদিন ঠিক টাইমে আইয়া আমরা আপনারারে ভিডিও করিয়া দিমু। আশা করি আপনারা আইবা, তেমুখী এই আনন্দ বাজার দেখিয়া যাইবা, একদম তেমুখী পয়েন্ট। চাও পাওয়া যায়, চা বিস্কুট সব তো পাওয়া যায়। বিদায় নিরাম গি, ভালা থাকউকা, সুস্থ থাকউকা, নিরাপদে থাকউকা, তেমুখী আনন্দবাজার আউকা, আনন্দবাজার থাকি আনন্দর সাথে আপনারা আপনারার বাজার করিয়া যাউকা এবং ভালা মাল কিনউকা, অতটুকু আমরা প্রত্যাশা, আশা। বিদায় নিই গি, ভালা থাকউকা, আল্লাহ হাফিজ।